โยมทุกคนทุกท่านนะ บัดนี้เสาร์วันที่ 10 สิงหาคม 2569 แต่ละมื้อก็ผ่านไปแหละ ก็มีการกำหนดมื้อนั้นมื้อนี้นะ สำคัญบ่สำคัญ แต่ว่าตามผู้เห็นธรรมแล้วก็บ่มีหยังดอก มีแต่มืดกับแจ้ง ว่าวันจันทร์ วันอังคาร วันพุธ อย่างนั้นอย่างนี้เนี่ย หรือว่าวันพระ วันเกิด วันสำคัญ อย่างนั้นอย่างนี้เนี่ย เอามาสมมติเอาในโลกเนาะ ในการให้ความสำคัญกันว่ามื้อนั้นสำคัญ มื้อนี้บ่สำคัญ มื้อนั้นดี มื้อนี้บ่ดี มันเป็นความหลงในสังขารกันทั้งนั้น แต่ว่าโลกเขาหลงในสังขาร ก็เลยปรุงแต่งให้มีว่ามื้อนี้สำคัญ มื้อนั้นบ่สำคัญนะ แล้วก็คนก็สิหลงว่า มื้อนี้สำคัญเนาะ มื้อนั้นบ่สำคัญ วันพระสำคัญ มื้อนั้นวันพระบ่สำคัญ สิหลงสังขาร อันนี้แหละ คนโง่สิหลงมื้อหลงเว้น มื้อดี มื้อบ่ดี หลงฤกษ์หลงยาม นี่ถ้าผู้มีธรรมะแล้ว โอ้ย มื้อหนึ่งก็คือเก่าหั่นล่ะ มืดแล้วก็แจ้ง แจ้งแล้วก็มืด แต่ละมื้อนี่สิเฮ็ดแนวใดให้มันเข้าใจ ว่าเวลามันก็ผ่านไป มันยังหลงในสังขารอยู่บ่ ศึกษาคำว่าหลงสังขารเนี่ย มันก็บ่ได้หลงว่ามื้อใดสำคัญเนาะ มันก็สำคัญกว่ามื้อหั่นล่ะ แม่นบ่ เพราะว่าวันพระสำคัญ มันแม่นอยู่ สำคัญสำหรับคนหลง ต้องมีว่ามันสำคัญแนวใด กระตุ้นกันนั่นล่ะ ยังหลงในสมมุติ ก็เลยต้องเอาสมมุติมากระตุ้นดีเนาะ แต่ว่าผู้เข้าใจธรรมแล้ว โอ้ มันสำคัญกว่ามื้อ ผู้ภาวนาแล้วก็ภาวนาคู่มื้อ ไม่ได้แม่นว่า โอ้ เข้าพรรษาแล้วต้องเพียรกว่าออกพรรษา ออกพรรษาแล้วก็จั่งบ่ต้องภาวนา มื้อนี้วันพระ เราต้องไปทำบุญ มื้อบ่แม่นวันพระบ่ต้องทำบุญ มันแม่นอยู่บ่ มันบ่แม่น คนได้สัมมาทิฏฐิแล้วเกิดปัญญา คนได้สัมมาทิฏฐิแล้วทำดีคู่มื้อ สำคัญคู่มื้อ บ่หลงคู่มื้อ บ่หลงสังขาร เฮ็ดแต่ความดีคู่มื้อ แล้วก็บ่หลงในความดี สังขารก็คือดีก็มี แม่นบ่ ปุญญาภิสังขาร สังขารปรุงแต่งให้เป็นดีนี่แหละ นี่มันก็เป็นสังขาร แต่เฮายังหลงสังขารอยู่บ่ล่ะ หลงดีมันก็นั่นแหละ ก็หลงสังขาร ก็ยังว่า โอ้ มื้อนี้สำคัญ มื้อนั้นบ่สำคัญ น้อยคนสิเข้าใจ เห็นบ่ แต่ว่ากำหนดมื้ออิหยังมา หลงมื้อหลงเว้นกัน เข้าพรรษาเนี่ย โอ้ย ดีๆ ให้จำพรรษาอยู่วัดนี้ได้บุญหลาย บวชเข้าพรรษาได้บุญหลายว่ะ คิดไป บวชมื้อใดก็ดีมื้อนั้นแหละ เฮ็ดความดีมื้อใดก็ดีมื้อนั้นแหละ เพียงแต่ว่าเอาสมมุติโลกมากระตุ้น เอาวันพระเนี่ย รู้จักมีการกระตุ้นปรุงแต่งว่ามันสำคัญเด้อ อย่าไปเฮ็ดชั่วเด้อ ทำความดีแน่ กระตุ้นกันให้ทำความดี ให้มาวัด มาสวดมนต์ไหว้พระนะ ถ้าบ่มีวันพระก็ซื่อๆอยู่ แม่นบ่ บ่มีการกำหนดสมมุติโลกให้กระตุ้นกันน่ะ บ่จะมาวัด เพื่อก็บ่อยากใส่บาตร แต่ว่าถ้าเป็นวันพระแล้ว โอ้ย แฮ่ เห็นบ่ มันหลงสมมุติ หลงสังขารว่า มื้อนี้สำคัญ สิได้บุญหลาย ทำบุญมื้อนี้แหละได้บุญหลาย มื้อบ่แม่นวันพระหรือกับข้าวก็บ่มีให้พระฉัน ว่ามื้อวันพระนี่ โอ้ย จะแม่นหยัง มีแต่คนเฮ็ด มีแต่คนเฮ็ด เอาหลายๆ เอาหลายๆ จนเหลือ ถ้าว่าแม่นวันพระแล้ว จักพระจักสิฉัน บ่มีแนวฉัน มันหลง เห็นอยู่บ่ เนี่ย มันก็ดีอยู่ดอก สำหรับคนที่ว่ามันหลงนั่นล่ะ มันดีอยู่ที่ว่ากระตุ้นให้เฮ็ดความดีได้อะ แต่ถ้าดีสูงสุดนี่ก็คือเห็นว่าแต่ละมื้อเนี่ย ให้มันได้ทำความดี ให้มันเห็นคุณค่าชีวิต เฮาอยู่แบบใดเนี่ย เฮาสิเห็นว่าแต่ละมื้อมันก็มืดแจ้งคือว่าหั่นล่ะ เห็นบ่ พระอรหันต์เจ้า พระอริยเจ้าเพิ่นเห็นแค่เนี่ย บ่ได้หลงสมมติว่า มื้อนั้นสำคัญ มื้อนี้สำคัญ สำคัญคือว่าจิตใจเจ้าของมันหลงสังขารอยู่บ่ มันมีตัวกูอยู่บ่นะ มันเสพสุขเสพทุกข์กับอีหยังอยู่บ่ นี่ฐานะสัตว์โลกเนี่ย มันยัง โอ้ย มันหลงอยู่กับสังขาร แสดงว่านี่มันยังมีกิเลส นี่เห็นกิเลสได้ เห็นความหลงในสังขารได้ว่ามันยังโง่อยู่ สังขาร ละสังขารก็มีว่าตายเด้ กับแนวอยู่ละสังขาร สังขารคือร่างกาย จิตใจเด้ มันยังบ่จบได้ จิตใจคือสังขารเหมือนกัน ปรุงแต่งคือน้ำ มันบ่ได้ถอนอุปาทานขันธ์ได้ มันก็ยังหลง มันหลง มันล้าง มันใช้บ่ได้ มันว่าละสังขารจากล้างนี้ สังขารนี้บ่ทิ้ง มันก็ไปอยู่ในล้างอื่น ในล้างหมาเนี่ย มันก็ใส่ล้างหมา เป็นดวงจิตดวงใจ ตัวมีกิเลส มันก็เข้าไปยึดในล้างนั้นว่ากูคือเก่า บ่ฮู้จักว่าบ่แม่นเฮาหั้นนะ บ่ฮู้จักละ คือว่าละ เพราะว่าละสังขารก็หมายถึงว่าละทั้งกาย ละทั้งใจนั่นล่ะ สังขารภายนอก สังขารภายใน มันเพิ่นละสังขารแล้วเนาะ เฮาสิเว้าเกี่ยวกับหลวงปู่หลวงตาเพิ่นเนาะ เวลาเพิ่นมรณภาพตายหั่นล่ะ ละสังขารละ อันนี้เพิ่นละสังขารมันอยู่ข้างนอก แต่ว่าเพิ่นเป็นพระอรหันต์ก็ละสังขารภายใน โอ้ ก็คือต้องละทั้งสอง บ่ได้หลงในสังขาร เป็นวิสังขารอะไรเห็นบ่ แต่ว่าคารวะละสังขาร ละตั้งแต่ตอนเป็นนี่ได้ บ่ได้มันตายได้จั่งละ เห็นอยู่ในสังขารบ่เที่ยงบ่ยึดเนี่ย น้ำนี่คือใจของกัน ก็ละภายใน มันคืออยู่ที่ว่าหั่นล่ะ ว่าความเข้าไปสงบระงับสังขาร ระงับสังขารก็คือละสังขารนั่นแหละ ระงับสังขาร บ่มีมันหลงสังขาร ทั้งภายในภายนอก เป็นสุขอย่างยิ่งนะเด้ ปรุงแต่งหยังมาให้เป็นสุขเป็นทุกข์ โอ้ เห็นว่ามันเป็นสังขาร เห็นบ่ บุญญาภิสังขารปรุงแต่งให้เป็นบุญ โอ้ มื้อนี้วันพระทำบุญมีความสุข อย่าไปหลง อย่าไปหลงสังขาร แต่ก็ทำดีไว้หั่นล่ะ ปรุงแต่งให้เป็นบาป คิดโส คิดนินทาเขา โอ้ บ่ดีว่ะ คิดอยู่โกรธอยู่หายเด้ นี่มันละแหละบัดนี้ เห็นบ่ ละ นี่ละความคิดที่โสเนี่ย มันก็คิดดี ดีก็ละคือกัน แต่ว่าชีวิตมันยังอยู่ในสังขารอยู่นะ มันต้องปรุงแต่งนึกคิด ที่ให้มันเป็นแนวทางที่ดีเนี่ย บ่ มันยังบ่ได้ละหมด มันมีกิเลส มันก็ต้องอยู่ในสังขารอยู่ นี่มันก็ต้องศึกษาสังขารแล้วก็บ่หลงสังขารนั่นแหละ นี่แหละสัตว์โลก แนวคำว่าสังขารนี่ก็เข้าใจกันยากเลยว่า เพราะเฮาบ่ค่อยคุยกัน บ่ค่อยสนทนาธรรมกันนะ มาวัด ฟังธรรมบางเทื่อมันก็มีศัพท์แสงมาว่า พระมาอธิบายก็งง ก็มีภาษาบาลีเว้าแทรกเข้ามาคือสังขารขันธ์ห้าแบบนี้ละ ยายบางยายชาวบ้านเฮาในนี้เราบ่เคยได้ยินเนาะ ไปวัดไปจังหันทำบุญซื่อๆละ คือที่ว่าหั่นล่ะว่า ก็หลงสังขารว่าวันพระคือวันสำคัญ มันเข้าพรรษานี่ดี บวชเข้าพรรษาได้บุญหลาย เห็นบ่ มันพร้อมยามใด บวชยามใดก็ได้บุญคือกันละ บวชเข้ามาเพื่อทำความดีละกิเลส แม่นบ่ รักษาศีล แม่นว่ามื้อนี้ดี มื้อนี้ดี มื้อนั้นบ่ดี บ่ว่า มันดีคู่มื้อ ถ้าเจ้าของทำดี มันบ่เกี่ยวกับมื้อ ก็ยังว่าอยู่ มืดกับแจ้ง ฝนตกแดดออก มันก็บ่ได้สน เห็นบ่ เฮานี่จิตใจเฮานี่มันหลง เห็นบ่ วันเดือนปี อายุเท่านั้นเท่านี้ อายุหลาย โอ้ อายุยืนเด้อ เขาว่า แต่ว่าบ่รู้สังขารนะ ว่ามันต้องเสื่อมไป สิยืนส่ำใดก็ตายคือเก่า ยืนไปหาความตายหั่นล่ะ ที่ว่าชีวิตอยู่นี่มันเข้าใจ มันเข้าใจว่าตายก็ยังบ่จบ ถ้าว่ายังหลงสังขารนะ ถ้าเข้าใจสังขารมันก็สิอยู่แบบศึกษานี่แหละ สิบ่หลงละ สิมีอายุยืนส่ำใดบ่สน มีเจียแต่ละมื้อแต่ละมื้อนี่สิเห็นว่าอีหยังเป็นเหตุให้ทุกข์ นี่แหละถึงว่าเฮามาศึกษาพระธรรมคำสอนพระพุทธเจ้านี่ ก็คือมารู้สังขารทั้งปวงในโลกที่มันเป็นทุกข์ โลกนี้เป็นทุกข์ คนทั้งหลายบ่ฮู้จักทุกข์ บ่ฮู้จักว่าทุกข์เกิดขึ้นจากไส จากกิเลสในใจก็บ่เห็น พระพุทธเจ้าตรัสรู้ฮู้ความจริงมาบอกเฮา เงี่ยหูฟังแน่ ฟังแน่ธรรมะ ฟังแล้วก็พิจารณาตามแน่ ให้เข้าใจแน่ ทุกข์มีเพราะมีกูน่ะ รู้จักอยู่บ่ ครูบาอาจารย์เน้นย้ำคู่มื้อก็ยังบ่เข้าเห็นทุกข์อยู่ ความบ่พอใจเกิดขึ้นอยู่จิตใจเจ้าของก็ยังบ่เห็นว่า เจ้าของคิดนึกคิดปรุงแต่งเอง บ่พอใจผู้อื่นเองก็คิดว่าเขาเป็นเหมือนเขา บางเทื่อก็เป็นเหมือนหลวงพ่อ เป็น ฉาน เฮ็ดให้เฮาทุกข์ บ่ได้พิจารณาว่าทุกข์มันมีขึ้นมาเพราะอวิชชา ความคิดโง่เขลาเจ้าของเนี่ย บ่ได้เห็นได้ คนเห็นบ่ นี่แหละกิเลสมันบัง กูนี่ถืกหมด สูผิด ผู้ใดเฮ็ดให้กูถืกใจ ผู้นั้นดี ผู้ใดเฮ็ดให้กูผิดใจ ผู้นั้นบ่ดี เดี๋ยวเบิ่งผู้ใดสิยิ้มให้กู ผู้ใดหน้าบูดใส่กู โอ้ บักหน้าบูดนี่บ่มัก ผู้ใดยิ้ม โอ้ ดีดี เขาว่า มัก เขายิ้มให้ก็ว่าเขามัก เห็นคน ผู้สาวยิ้มให้ โอ้ ผู้สาวมักกู ผู้บ่าวยิ้มให้ ผู้บ่าวมักกู เห็นอยู่บ่ มันหลง หมาเห่า มึงมาเห่ากูเฮ็ดหยัง ว่า เห็นบ่ สูนใส่หมา หมากระดิกหางใส่มัน โอ้ นี่หมามันแพงกูได้นี่ ว่า เห็นบ่ หลงไปหมด สังขารปรุงแต่ง พอใจก็ว่าดี บ่พอใจก็อย่าผลักออก นี่แหละ กิเลสตัณหาเหตุของทุกข์ สมุทัย รู้จักอยู่ว่าสมุทัยนะ ภาษาธรรม ภาษาบาลี เหตุของทุกข์คือหยัง กิเลส กามกิเลสนี่ ความโลภ ความอยากได้ในรูปเสียงกลิ่นรส หลงในกามคุณห้า ภวตัณหา ความหลงนั่นล่ะ ความอยากให้อยู่ พอใจนี่ก็อยากให้อยู่ บ่พอใจก็นึกว่าผลักออกไป เรียกว่าวิภวตัณหา นี่เด้ กิเลสในใจ เห็นบ่ มันมีแต่อยากเอาเข้ามา พอใจ ใจนี่มันว่าอยากได้ เห็นเขายิ้มก็อยากเอาเข้ามาเสพ เห็นเขาหน้าบูดก็อยากผลักออกไป เป็นวิภวตัณหา เหมือนโกรธ สูน ปฏิฆะ มึงบ่พอใจคนนี้ เอ้ย กูบ่อยากเห็นหน้าเด้ ว่าอยากเห็นหน้าคนนั้นเด้ นอนคิดนั่งคิด คิดฮอดผู้บ่าว คิดฮอดผู้สาว เป็นหยังน้อคือบ่โทรหาข้อยแน่ โทรหาแน่เด้อ ว่า ผู้เพลง ตายอรไทย ยังบ่โทรหาแน่เด้อ จำเบอร์โทรน้องได้บ่ ว่า นี่ อยู่เฮือเขาโทรหา เพราะว่าคิดฮอดเขา เพลงมันปรุงแต่งสื่อต่างๆ ในโลก ปรุงแต่งให้มีเฮา มีเขา มีสุขกับอันนั้น มีทุกข์กับอันนี้ เห็นบ่ เฮ็ดแนวใดเฮาจะมีความสุขกับสิ่งนั้น สิ่งนั้นเนี่ย ก็เลยมีความหลงว่ามีเฮาแล้วก็มีเขา พระพุทธเจ้าว่า ตัวเราไม่ได้มี นี่ บ่เคยได้ยิน มีแต่ว่ากูสิมีความสุขกับหยัง เนี่ย สื่อกามก็เลยกระตุ้น เนี่ย ไปหากินอันนั้นเด้อ หม่องนั้น ร้านอาหารนั้น แซ่บ คนเข้าไปกินหลาย เห็นบ่ ไปฟังเพลงหม่องนั้นเด้อ ม่วนคัก นักร้องเสียงดี ไปเบิ่งรูปหม่องนั้นเด้อ ดารานางแบบงามแท้ ก็แห่กันไป เห็นบ่ อีหยังสิกระทบแล้ว เรานี่ เฮา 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 สัตว์โลกนี่ สิมีความสุข นี่ทวิบัญญัติ เพิ่นว่า มีกู มีสู มีเรา กับรูป กับเสียง กับกลิ่น กับรส แล้วก็ความนึกคิดในจิตก็ปรุงแต่งว่าสุข สุข สุขจอมปลอม สุขแนวใด ดับไป ดับไป หายไป หายไป ถิ่มไป ถิ่มไป เป็นเด็กน้อยมาหายไป สุขกับอันนั้น ทุกข์กับอันนี้ หายไป ดับไป หายไป มื้อวานหายไป ดับไป ตายไป มื้อนี้เกิดขึ้น หลงอยู่บ่ หลงอยู่บ่ น่ะ หลงสังขารอยู่บ่ มีกูกับสิ่งปรากฏอยู่บ่ มีกูก็โง่ต่อไป โง่ต่อไป เสพต่อไป กูสูนเด้ กูสูนเด้ โอ้ ดีใจเด้ ดีใจเด้ พอใจเด้อ พอใจเด้อ อยู่ เอาเข้าไป เห็นบ่ บ่พอใจ กูฆ่ามึง พอใจก็เอาเข้ามา โอ้ เห็นละหน้าตากิเลส ความโง่ในจิตนี่มันสิหาหยัง ฮะ มันสิหาหยัง กิเลสในใจมันสิหาหยัง มันจั่งสิพอ เอาหยังมาเติมให้มันเนาะ นัตถิตัณหาสมานัตถิ แม่น้ำเสมอด้วยตัณหาไม่มีเนี่ย เติมเข้าไปก็บ่เต็มจักเทื่อ บ่พอจักเทื่อ เสียความสุขกับหยังพอแล้วบอกคุณยาย หาความสุขกับหยังเอ๊ะ เหลียวเบิ่งซ้ายเบิ่งขวาแล้ว หลานเฮ็ดให้พอใจก็มีความบ่พอใจก็ฮ้าย มันสิหาแต่แนวเติมให้เจ้าของพอใจ บ่พอใจก็เติมคือกันนั่นแหละ ผลักออก กูน่ะ มันเติมให้กูอะ คำว่ากูนี่คือหยัง กิเลส เห็นบ่ กูพอใจก็กิเลส กูพอใจก็กิเลส นี่แหละ อยู่นำกันในใดในโลก จึงว่าเฮ็ดให้กันมีความรู้ สึกดีเป็นสุข นั่นคือความดีแม่นบ่ ทำความดีสงเคราะห์กัน เลี้ยงอาหาร เสื้อผ้าหน้าแพร เครื่องอยู่อาศัย นี่แหละ ในโลกนี่มันต้องแสวงหา ต้องมีวิชาหากิน เพื่อให้เอามาเลี้ยงดูแลธาตุขันธ์ที่เกี่ยวข้องพ่อแม่ นี่เฮาเกิดมาก็ต้องมีพ่อมีแม่ มีครอบครัว จึงว่าต้องทำมาหากินหาเงินมาสงเคราะห์กัน อยู่ซื่อๆ บ่เฮ็ดหยังมันก็บ่ได้แหละ มันบ่รู้จักชีวิต บ่รู้จักต่อสู้นั่นล่ะ ต่อสู้แบบบ่ทุกข์เด้ ต่อสู้ ชีวิตต้องสู้นะ ชีวิตต้องสู้ สู้แบบบ่ทุกข์ ถ้ามีธรรมะนะ สิได้สิรวยก็บ่ทุกข์นะ แต่ว่าสู้ ทำมาหากินบ่ขี้คร้าน อบายมุขบ่เอา บ่เฮ็ด สู้กับกิเลส ความดีเฮ็ด สิดีรวยบ่รวยก็อย่า สร้างเหตุดีไว้ในนี้ล่ะ เห็นบ่ รวยก็บ่หลง บ่รวยก็บ่หลง เหตุปัจจัยของเฮา เพราะเข้าใจแล้วว่ามันเป็นกรรม มีกรรมแน่ บางเทื่อเฮ็ดดีส่ำใดก็บ่ได้ดี เอ้า ก็เป็นกรรม มันมีบาปกรรมมาบดบังไว้ แทรกแซงเข้ามา บ่เฮายังบ่ได้รับผลดีเนี่ย กรรมดีเนี่ย บุญมันน้อย บาปมันหลาย บาปหลายก็มีแต่บาปในชาตินี้เด้ บาปจากหลายภพหลายชาติ ที่ว่านี่ล่ะ เห็นบ่ หลวงพ่อนี่เพิ่นเอามาอธิบายให้เฮาเห็นเรื่องของกรรมนี่ โอ้ ชัดเจน กรรม 12 นี่เห็นบ่ มันกรรม 13 ก็บ่จักแล้วลงเนี่ย กรรมให้ผลตามคราว เห็นบ่เนี่ย ทิฏฐธรรม เวทนิยกรรมเนี่ย เฮ็ดผลเดี๋ยวนี้ ได้ผลเดี๋ยวนี้ นี่ให้ผลเลยก็มี เห็นอยู่บ่ เฮ็ดบาปปุ๊บ ยิงปืนฆ่าคน เจ้าของก็ตายปั๊บ นั่นเด้ ได้รับผลทันที เฮ็ดโสได้โสทันที เฮ็ดดี ทำดี โอ้ มีคนสรรเสริญยกย่องให้รางวัลก็มี เห็นบ่ แต่บางคนยิงเขาตายก็หลบหนีไป ก็สิได้รับกรรมกัน เห็นบ่ ผลยังบ่ส่ง เห็นบ่ ตามจับก็ละจับได้ก็ 10 ปี 20 ปีก็มี กรรมยังบ่ส่ง เห็นหรือบ่ล่ะ เห็นบ่ ทำดีคือกัน เฮ็ดให้ผลนั้นผลนี้ เออ คือบ่มีผู้ยกย่องสรรเสริญแน่นอน มีคนยกย่องได้ เห็นบ่ เนี่ย มันก็คือกันนั่นแหละ กรรมให้ผลตามคราว กรรมก็จากอดีตชาติ อุปัชชเวทนิยกรรม กรรมจากชาติที่แล้ว อปราปรเวทนิยกรรม เนี่ย กรรมจาก 10 ชาติ 100 ชาติ กรรมส่งผลแล้วมันก็กลายเป็นอโหสิกรรม เป็นว่า เห็นบ่ ก็คือกรรมบ่ให้ผลนั่นแหละ อโหสิกรรมเนี่ย ส่งผลมาแล้วรับกรรมนี่แหละก็หมดไป และกรรมอีกแบบหนึ่ง อโหสิกรรมก็คือกรรมของพระอริยะ กรรมส่งผลให้เพิ่นอยู่ แต่เพิ่นบ่มีผู้มารับกรรม ก็เลยกลายเป็นอโหสิกรรม เห็นบ่ คือพระโมคคัลละ คือพระพุทธเจ้าเนี่ยนะ มันรับกรรมที่ว่าเคยเฮ็ดได้ จั่งเทวทัตกลิ้งก้อนหิน เห็นบ่ ที่ทำลายให้ห่อพระโลหิตอยู่ เห็นบ่ ก็กรรมเพิ่น เจ็บท้อง เห็นบ่ ง่ายหยังบ่นี่ ที่ว่าเอาอาหาร ที่ว่าเฮ็ดเนื้อหมูมาให้เพิ่นน่ะ มันก็เป็นไข้เจ็บท้อง เห็นบ่ หลวงๆ นั่นแหละ ก็กรรม เห็นบ่ สิ่งต่างๆ อันนี้นะ แต่ว่าผู้รับกรรมบ่มี พระอรหันต์เจ้า พระพุทธเจ้าเพิ่น นี่มันเป็นอโหสิกรรมไปแล้ว บ่ได้ต่อกรรม บ่ได้หาย บ่ได้เครียด เอามาด่าก็บ่ได้หาย เพราะอโหสิกรรมนี่เนาะ มันมีปัญญา เพิ่นเห็นธรรม ธรรมนั่นล่ะ เฮ็ดให้เฮานี่อโหสิกรรม มีแต่เว้าแต่ปาก อโหสิกรรม อโหสิ อโหสิ หมายถึงแนวใดซะ ก็บ่หาย บ่หาย บ่สูนเสื้อคนที่มายั่วยั่วให้เฮาหายหั้นนะ เฮาเป็นทุกข์ เฮาบ่ทุกข์นำเขาดอก เฮาเห็นธรรมแล้ว มันเป็นกรรมของเฮาที่ต้องรับ แต่ว่าเฮาบ่เอาละ บ่มีการต่อกรรมหั้นนะ นี่เอาธรรมตรงนี้มาตัด ตัดก็คือตัดความเป็นเฮา ตัดกูละ ไม่มีเราโผล่ขึ้นมา นี่เด้ อโหสิกรรมก็ได้ บ่ต่อกรรมก็ได้ ตัดกรรมก็ได้ ว่าในนี้ก็เห็นบ่ มันไปตัดกรรมตัดเวรอยู่ไสล่ะ มันมีสติปัญญา มันก็ตัดได้เดี๋ยวนี้แหละ บ่ถือโทษโกรธผู้นั้น ให้อภัย ให้อภัยเป็นทาน เห็นบ่ อภัยทาน เพิ่นว่านี่ เป็นทานที่ดีอยู่ แต่ว่าธรรมทานมันเป็นทานที่เยี่ยมกว่า มันมีธรรมะนี่ มันสิบ่ว่า ว่ามีเฮาอภัยนะ แม้แต่อภัยทาน ว่าอโหสิกรรม ก็บ่มีเฮาอโหสิกรรม เพราะบ่มีกูสิมาอโหสิกรรมกับหยัง แต่ก็เข้าใจว่าผลที่พระอรหันต์เพิ่นละนี่คือเหตุ มันต้องมีเหตุแล้วมันจึงส่งผลมา ถือต้องละ ถือต้องละ เขามาด่า เขามาโกงเงินเฮา เขามาหายเฮา เขามายั่วยวนเนื้อเฮาเนี่ย เป็นทุกข์ โอ้ เฮาสิเฮ็ดแนวใดเฮาจังบ่ทุกข์ น่ะ เบิ่งในใจเจ้าของนี่ต้อง นี่ให้มันเป็นธรรมเนี่ย อันนี้มีเจ้าของโผล่ขึ้นมา สูนขึ้นมา อันนี้มีกรรมได้ เห็นบ่ มึงมาด่า มึงน่ะ สักมื้อก็ดี เฮ็ดแนวใดเนาะ สิเอามันคืนน่ะนะ แค้นนี้ต้องชำระ เห็นบ่ คือหนังจีนกันนะ ต้องชำระ ต้องแก้แค้น 10 ปี แก้แค้นยังไม่สาย เพิ่นว่า ผัวเมียถืกฆ่าตาย หนังจีนสมัยเนาะ เอาเบิ่ง ลูกก็หลบหนีมาได้ ก็ไปฝึกวิชา ก็สิมาแก้แค้น แก้แค้นกันไป แก้แค้นกันมา เนี่ย เวรย่อมระงับด้วยการไม่จองเวร นี่สิจองเวรกันหยัง เนี่ย มึงก็บ่ยอมเพิ่น เห็นว่ากูเด้อ มันมีกิเลส กูก็บ่ยอมมึง มึงว่าบ่ยอมกู กูฆ่าพ่อแม่มึงตาย ต่อไปก็ลูกหลานก็แค้น เห็นบ่ พ่อแม่ ลูกหลานก็สอนลูกหลานให้ซังเด้อ บักอันนั้นมันญาติพี่น้องก็ยังซังเดียวกันย้อนในนี้เนี่ยว่า พ่อแม่บ่ให้ซัง โอ้ย มันทุกข์ย้อน มีพวกโง่นี่แหละ ปรุงแต่งให้มีกูมีสูอยู่ บ่เห็นอุปาทานขันธ์ บ่เห็นอริยสัจ บ่เห็นเหตุของทุกข์ มันก็เลยทุกข์ต่อไปในนี้ละ เป็นทุกข์ อึดอัด คับข้องในใจ กดดันอยู่ในจิตในใจ เห็นหน้าคนนั้นคนนี้ก็มันทนบ่ได้ ต้องปรุงแต่งให้เป็นสุขเป็นทุกข์ แม้แต่ผัวแต่เมียก็นอนกอดกันอยู่ๆ ก็ยังระแวงกัน มันมีคดีแต่เก่าเนาะ โอ้โห มีแต่งงานกัน ฮักกันดีว่า แต่แม่ญิงนี่บ่ฮู้เลยว่าแฟนเนี่ย ผู้บ่าวนี่มีกิ๊กหั้นนะ สิแต่งงานกันแล้วล่ะ วางแผนสิแต่งงาน ตกลงปลงใจ ไว้ใจแฟนผู้บ่าวนี่ล่ะ แต่ว่าผู้บ่าวนี่ก็วางแผนสิฆ่านี่ผู้นี้ล่ะ ผู้เป็นหมอนี่ล่ะ มีคดีอยู่ เอาปืนไปยิงเลย บัดนี้สิแต่งงานกันแล้วเด้ แต่ว่าแม่ญิงบ่ฮู้ อุตส่าห์ไว้ใจคนที่ฮัก นี่แฟนนี่ บ่ฮู้ว่าคนที่เฮาฮัก คนที่เฮาไว้ใจนี่ ฆ่าเฮาได้ เห็นบ่ ย้อนหยัง ย้อนเจ้าของยังมีความสุขกับผู้นั้น บ่มักแล้วผู้นี้ เห็นบ่ เฮาสิเลือกได้ เลือกว่าผู้ใดนี่เฮ็ดให้เฮาถูกใจนี่ เฮาสิเอา ผู้ใดเฮ็ดให้เฮาบ่พอใจ แล้วมาขวางความสุขเฮา เฮาก็สิฆ่าถิ่ม เห็นบ่ กามตัณหา ความอยากได้สิ่งนี้มา วิภวตัณหาก็ผลักผู้นี้ออกไป ฆ่าถิ่ม ผู้นี้ที่มาเฮ็ดให้เฮาบ่เป็นสุข ชีวิตมันหลงอยู่ในนี่เฮา มาอยู่วัดก็ยังเบิ่งให้ดีๆ เห็นบ่ อีหยังมันดีเฮาก็เอามา อีหยังเป็นทุกข์เฮาก็สิผลักไป ด่า แล้วก็ฆ่าทำร้ายกันนี่แหละ นี่แหละกิเลสตัณหาผัวเมีย